สวัสดีครับท่านผู้ฟังตี้เคารพทุกท่าน ในบรรยากาศบ้านเมืองของเฮาขณะนี้เต๋มไปด้วยความโศกเศร้ากั๋นทั่วประเทศ ประกอบกับเป๋นช่วงปิดเทอม ผมก็ปอมีเวลาศึกษาธรรมะของคนเมืองของเฮา ก็มีเรื่องนึ่งตี้ทำหื้อฮู้ว่า บาปกรรมหรือบุญนั้นอยู่ตี้เจตนาเป๋นหลัก ดังเรื่องนกกระตานกต่อ ซึ่งมีบันทึกในต๋ำนานมูลศาสนาของคนเมืองเฮา เรื่องราวมันเป๋นจาใด วันนี้ผมจะเล่าเรื่องนกกระทาปักขะนกต่อหื้อท่านฟัง ในอดีตกาลเมินมาแล้ว ยังมีนกกระทาตั๋วนึ่งจื้อว่าปักขะ เป๋นนกต่อของนายพรานในเขตบ้านป่าแห่งนึ่ง ตั้งแต่นายพรานได้นกต่อตั๋วนี้มา มันก็สอนหื้อชำนาญในก๋านฮ้องอยู่กู้วัน มีวันนึ่ง มันก็ใส่กรงไปตั้งไว้ในป่า นกตั๋วนั้นก็ขันขึ้น หมู่นกกระทาตังหลายได้ยินก็ปากั๋นมาติดข่ายของนายพรานคนนั้น นายพรานก็นำไปฆ่าขายเลี้ยงชีวิตสืบไป มาวันนึ่ง นกตั๋วนั้นมันก็มากึ๊ดว่า ญาติของกูมาฉิบหาย ต๋ายด้วยตั๋วกูอย่างอี้ บาปกรรมอันนี้จะมาตกอยู่กับตั๋วกูเป๋นแน่แต๊ ตั้งแต่นั้นต่อมา นกกระทาตั๋วนั้นมันก็บ่ขันแหมต่อไป ฝ่ายนายพรานหันนกมันบ่ขัน มันก็ตี๋หัวนกตั๋วนั้นด้วยไม้ขีด นกตั๋วนั้นบ่สามารถทนทรมานอยู่ได้ ก็เลยจ๋ำเป๋นต้องขันต่อไป นกตังหลายได้ยินเสียงมันขัน ก็ปากั๋นมาติดข่ายของนายพรานผู้นั้น นายพรานก็อาศัยนกกระทาตั๋วนั้นกระทำก๋านเลี้ยงชีวิตสืบต่อมา ฝ่ายนกกระทาก็มากึ๊ดในใจ๋ว่า เป๋นเพราะเสียงของกู นกกระทาญาติตระกูลมูลเหง้าของกูตังหลายเหล่านั้น เลยมาต๋ายวายเหียเสี้ยง ถ้ากูบ่ขัน เขาตังหลายคงบ่ต้องมาต๋ายเป๋นแน่แต๊ มันจะเป๋นบาปติดตั๋วกูก่อหา ว่าอั้น ตั้งแต่นั้นต่อมานกกระทาตั๋วนั้นก็ได้ก้าลำพึงหานักปราชญ์ผู้มีสติปัญญาว่า ใผคนใดหนอจะสามารถตัดความสงสัยแห่งกูได้ อยู่มาวันนึ่ง นายพรานก็เอานกกระทาตั๋วนั้นไปแอ่วในป่า ได้นกกระทามาเต๋มถุง แล้วก็หิ้วกรงนกกระทาตั๋วนั้นไปใก้ฮิมสระในป่าไม้ตี้นึ่ง ซึ่งในก๋านครั้งนั้น พระสมณโคดมเสวยชาติเป๋นพระโพธิสัตว์ บวชเป๋นฤๅษีอยู่ในป่าฮิมสระตี้หั้น นายพรานลงไปกิ๋นน้ำจ๋นอิ่มหนำสำราญแล้ว มันก็นอนเล่นอยู่ตี้หั้นจ๋นหลับไป นกกระทาหันนายพรานหลับไป มันก็ทักทายพระฤๅษี แล้วก็เล่าเรื่องเถิงก๋านเป๋นนกต่อ ต้องปาหมู่นกตังหลายมาต๋ายด้วยเสียงของตั๋วมัน มันก็ถามพระฤๅษีว่า ผู้ข้ามีความกิ๋นแหนงอยู่ในใจ๋เป๋นอันมาก บาปกรรมอันนี้จะตกแก่ผู้ใด ผู้ใดจะเป๋นฮับบาปกรรมเล่า ท่านฤๅษีเจ้า เจ้าฤๅษีได้ฮู้เรื่องราวของนกกระทาแล้ว ก็ถามมันว่า เวลามึงขัน มึงมีเจตนาหรือเปล่าว่า เมื่อขันออกไป ถ้าใผได้ยินแล้ว ขอหื้อมาติดก๋ายนี้เต๊อะ มึงมีเจตนาอย่างอี้ก่อ นกกระทาก็ว่า ข้าบ่ได้กึ๊ดเจตนาอย่างอั้น เจ้าฤๅษีก็ว่า ถ้าอย่างนั้น บาปกรรมอันนั้นก็บ่มีแก่มึง ว่าอั้น นกกระทาตั๋วนั้นได้ยินถ้อยกำพระฤๅษีดังกล่าว ก็ฮู้ว่ามันเป๋นผู้บริสุทธิ์ ป๊นจากบาปตึงมวลในก๋านกระทำครั้งนั้น ด้วยเหตุว่ามันบ่ได้เจตนา ท่านผู้ฟังตี้เคารพครับ เรื่องนี้เป๋นธรรมตี้พระโมคคัลลีบุตรมหาเถระ เตสนาหื้อพญาอโศกมหาราช เมื่อปี๋ พ.ศ. 218 ซึ่งมีอยู่ในต๋ำนานมูลศาสนาของคนเมืองเฮา ผมก็ได้นำมาเล่าหื้อท่านฟัง ก่อนจากกั๋นในวันนี้ ผมขอฝากกำบ่าเก่าเอาไว้ว่า มีลูกเหมือนมีเจื้อกซุบคอ มีเมียเหมือนมีป๋อซุบศอก วันนี้ผมหนานหวาด ขอวาดวางลงเต้าอี้ เต้านี้แล สวัสดีครับ